ఎన్ని మందులు వాడినా, రెమెడీస్ ఫాలో అయినా దగ్గు నుంచి ఉపశమనం దొరకట్లేదా? క్రానిక్ కాఫ్ కు విటమిన్ B12 లోపం కావచ్చు. విటమిన్ B12 సహజంగా మన రోజువారీ ఆహారంలో లభిస్తుంది. సాల్మన్ చేపలలో ఒమేగా 3 ఫ్యాటీ యాసిడ్స్ మెండుగా ఉంటాయి. ఇది విటమిన్ B12 లోపాన్ని తీర్చడమే కాదు, శరీరానికి అనేక పోషకాలను అందిస్తుంది. ఉడికించిన గుడ్డులో 0.6 mcg విటమిన్ B12 ఉంటుంది. పప్పులలో పోషకాలు అధికంగా ఉంటాయి. వీటిలో విటమిన్ B12 సమృద్ధిగా ఉంటుంది. శరీరంలో విటమిన్ B12 లోపాన్ని నివారించడానికి బాదం, జీడిపప్పు, పొద్దుతిరుగుడు గింజలు, నువ్వులు, అవిసె గింజలు మీ ఆహారంలో చేర్చుకోవాలని నిపుణులు సూచిస్తున్నారు.